They're glorifying a movement that just goes out and vandalizes public property, shouts insults at people, and in general, is just part of this wider movement to just divide and destroy the country. ประเทศนี้ราชอาณาจักรไทยเราต้องการปกครองในระบอบ constitutional monarchy ประชาธิปไตยที่พระมหากษัตริย์ทรงอยู่ใต้รัฐธรรมนูญหรือเราจะต้องการการปกครองแบบสมบูรณาญาสิทธิราชหรือ absolute monarchy กันแน่จริงๆไม่ใช่เชิงยุทธศาสตร์ทางการเมืองเขาเรียกว่าแบ่งแยกและปกครองจากนั้นเขาวางเส้นพรมแดนพม่าลาวเขมรนะครับแล้วเขียนแผนที่ใหม่ให้เกิดการทับซ้อนกันก็เป็นที่มาของพื้นที่ทับซ้อนเพื่ออะไรให้เกิดความขัดแย้งกันให้ประเทศต่างๆในเอเชียไม่เกิดไม่สามารถที่จะรวมกันเป็นหนึ่งเป็นเดียวได้อินเดียกับรัสเซียก็เกิดการปะทะขัดแย้งกันไม่สามารถเป็นหนึ่งเป็นเดียวได้นะครับในไทยเขาถอยทางยุทธศาสตร์แล้วเขารุกทางยุทธวิธีเสร็จนะครับเขาเขียนแผนที่เขาแบ่งแยกคนก็เป็นที่มาของ3จังหวัดชายแดนภาคใต้เป็นที่มาความขัดแย้งเรื่องเขาวิหารต่อก่อนหน้านั้นก็เป็นพื้นที่ความขัดแย้งกับพม่านะอ้างพื้นที่ทับซ้อนแต่ไทยกับพม่าสามารถตกลงกันได้สวัสดีครับมาพบกับผมเทิดศักดิ์จิมกิจวัฒนาครับวันนี้ก็สวัสดีหุ้นส่วนนะครับที่รับชมทั้งทาง Facebook รับชมทั้งทาง YouTube รับชมจากนอกในประเทศนะครับวันนี้ก็มีประเด็นที่น่าสนใจฮะประเด็นที่น่าสนใจวันนี้ก็คงจะเป็นประเด็นที่ฝรั่งออกมาแฉคนที่อยู่เบื้องหลังคนที่บงการนะฮะคณะราษฎร63เราไปดูในเชิงปรากฏการณ์ก่อนนะครับแล้วมาเข้าสู่กระบวนการวิเคราะห์และเข้าสู่กระบวนการสังเคราะห์America's short-term goal here in Thailand is obviously to overthrow the government, to undermine the military and monarchy, to get the opposition into power, and to advance their goal of encircling and containing China. Their longer-term goal is cultural colonization, and one of the methods that they do this through is by targeting the Thai education system. Now, they do this through a variety of ways, but one that I want to talk about today is this group calling themselves the Bad Students. Now, the U.S. doesn't directly support the Bad Students, not that I know of, but the U.S.-backed opposition certainly does. They show up at all of their rallies, and of course, the logistics and money involved in a lot of their activities obviously requires sponsors and political support from the opposition. They call themselves the bad students because they're trying to be clever. They're trying to suggest that the establishment sees them as being bad students for what they call merely wanting reforms. But actually, when they go out to protest, they actually are doing bad things. They carry out vandalism. They hurl insults at public officials who, in good faith, come out to negotiate with them to hear what their grievances are. And so they actually are being bad students. The other irony is that they constantly depict themselves as being victims of the system, and yet every time they come out and protest and they break the law, the police do very little, if anything, to intervene. And a perfect example of this was yesterday at the Ministry of Education. They showed up. The police said they couldn't protest because of COVID restrictions. They negotiated with the police, and the police allowed them to go ahead with their demonstration. So here they are throwing paint all over the exterior wall of the Ministry of Education. They've got a pile of garbage in front of the nameplate of the Ministry of Education that they put there, and then they're posing for the cameras. And you can just see how fake and artificial all of this is, how staged it is, how disingenuous it all is. And again, you have to remember, they're claiming to be victims, even though the police are giving them free rein to vandalize public property with zero consequences. And look at all these journalists, so-called journalists, showing up so that they can help promote this. And this is actually the picture, one of the pictures that they took that ended up in the Bangkok Post. You know, they're glorifying a movement that
just goes out and vandalizes public property, shouts insults at people, and in general is just part of this wider movement to just divide and destroy the country. So I just wanted to point that out about this group, Bad Students, that that's what they are. This is not a group of students organizing on their own. They're being egged on by the billionaire-led opposition here in Thailand, who in turn is being backed by the U.S. And this is what the U.S. does in every country. They attack anything that makes a country strong. They attack it to get it out of the way so that they can continue dividing and destroying a country. A country that's divided is a weak country. It's a weak country that cannot fight back. And it's a weak country that the US can come in and exploit and do whatever it wants with. One of the things the US really wants to do with Thailand is cut all of its ties with China and to use Thailand as a battering ram against China. How is that going to be in the best interests of Thai people? So, you know, these students in these groups and the protesters and even the opposition, just look around the world, everywhere else the US has gotten involved, and ask yourselves why you think your movement here in Thailand is going to be different, why you think your movement is somehow going to be successful, where everywhere else the US has gone and interfered has turned into a disaster, if not entirely destroyed the country. Think about that. ในอนาคตหากมีกรณีที่พระมหากษัตริย์ทรงมีพระราชโอบายในการดำเนินการโครงการต่างๆแล้วก็มีการลงพระบรมพิธไทยลงในพระบรมราชโองการก็ดีพระราชาเทเลขาก็ดีในทำนองเดียวกับการตั้งคณะกรรมการโครงการราชทัณฑ์ปันสุขขึ้นมาอีกโดยไม่มีรัฐมนตรีลงนามรับสนองพระบรมราชโองการโดยไม่มีการอ้างฐานทางกฎหมายใดเลยเช่นนี้นายกรัฐมนตรีและรัฐมนตรีซึ่งรับหน้าที่บริหารราชการแผ่นดินจะถือปฏิบัติอย่างไรนะครับทั้งหมดนี้คือปัญหาในทางกฎหมาย9ประการที่เราควรจะเก็บมาขบคิดกันต่อหลังจากที่ผมได้อธิบายความเรื่องปัญหาในทางรัฐธรรมนูญในเรื่องมาตรา182ไปแล้วนะครับในตอนที่แล้วลองมาขบคิดกันดูครับแล้วก็ต้องพินิจพิเคราะห์ต่อไปว่าในท้ายที่สุดแล้วประเทศนี้ราชอาณาจักรไทยเราต้องการปกครองในระบอบ constitutional monarchy ประชาธิปไตยที่พระมหากษัตริย์ทรงอยู่ใต้รัฐธรรมนูญหรือเราจะต้องการการปกครองแบบสมบูรณาญาสิทธิราชหรือ absolute monarchy กันแน่คนนี้ก็เป็นชาวต่างชาติในเชิงงานวิเคราะห์เขาก็ชี้ให้เห็นนะครับว่าเหตุการณ์ลักษณะเช่นนี้นะที่เกิดขึ้นนะครับในประเทศไทยมีต่างชาติให้การหนุนหลังเกิดความวุ่นวายนะครับในประเทศนะในหลายประเทศโดยเฉพาะในตะวันออกกลางโดยสหรัฐอเมริกาให้การสนับสนุนจนเกิดความวุ่นวายเกิดขึ้นและสุดท้ายก็กลายเป็นสงครามทางการเมืองนะครับเขาไม่ได้อธิบายนะครับหลักกลยุทธ์ทางการเมืองมันคืออะไรนะครับทำไมเกิดเหตุการณ์อย่างนี้เขาเอาปรากฏการณ์มาเล่าให้ฟังซึ่งปรากฏการณ์นั้นผนวกกับเหตุการณ์ที่เกิดขึ้นในอดีตของหลายๆประเทศและในเหตุการณ์นั้นก็เกิดขึ้นจากอดีตของประเทศไทยไม่ว่าจะเป็นเหตุการณ์6ตุลา14ตุลานะครับเหตุการณ์ปี2552การจราจรกลางกรุงเทพนะครับและเหตุการณ์ปี2553การเผากรุงเทพมหานครในเชิงงานวิเคราะห์นะครับเราคงเห็นว่าตอนนี้นะประชาชนคงเริ่มเข้าใจหลักนะครับของมันมากขึ้นแหละนะหลักที่ว่าก็คือว่าปรากฏการณ์ฝรั่งก็เอาปรากฏการณ์มาชี้ให้เห็นว่าปรากฏการณ์เหล่านี้เกิดขึ้นในตะวันออกกลางปรากฏการณ์เหล่านี้เกิดขึ้นแล้วในไหนประเทศปรากฏการณ์เหล่านี้เขาอ้างว่ามีสหรัฐอเมริกาเข้ามาเกี่ยวข้องปรากฏการณ์เหล่านี้กำลังเกิดขึ้นในประเทศไทยและปรากฏการณ์เหล่านี้ต้องการอะไรเขาไม่ได้บอกไว้นะครับนั่นก็เราได้เห็นในเชิงปรากฏการณ์คนไทยที่เข้าใจการเมืองการต่างประเทศอย่างลึกซึ้งก็จะรู้ว่าการแทรกแซงของต่างชาติการแทรกแซงของมหาอำนาจเกิดขึ้นทุกครั้งในยามที่ประเทศเกิดความอ่อนแอในยามตอนไหนในยามที่จะมีการต่อรองนะครับอำนาจกันระหว่างมหาอำนาจกับมหาอำนาจคนที่อยู่ใกล้ชิดมหาอำนาจฝ่ายใดฝ่ายหนึ่งมักจะถูกทำลายอยู่เสมอในเชิงงานสังเคราะห์นะครับในเชิงยุทธศาสตร์การเมืองการปกครองหลักนี้เขาเรียกว่าแบ่งแยกแล้วปกครอง
นะครับการแบ่งแยกและปกครองยกตัวอย่างเช่นซีเรียนะครับประทับดีอัสซัสนะครับซึ่งปรากฏว่าถูกสหรัฐอเมริกาเนี่ยเล่นงานโจมตีอย่างหนักในซีเรียนะครับต้องการให้เขาพ้นจากตำแหน่งแต่อัสซัสไม่ยอมนะครับไม่ยอมซีโรราบให้กับสหรัฐอเมริกาสหรัฐอเมริกาก็ทำการสนับสนุนกลุ่มคนในประเทศเขาเองตั้งกลุ่มที่เรียกว่ากลุ่มไอซิสขึ้นมาทำทีจะไม่สนับสนุนแต่ก็สนับสนุนทั้งยุทโธปกรณ์อาวุธนะครับกำลังรถก็เอาของโตโยต้านะซึ่งเป็นฝั่งของสหรัฐอเมริกาส่งไปทำการสู้รบนะครับใช้หลักแบ่งแยกและปกครองนะครับศัตรูรบกับศัตรูคือเอาคนในประเทศเขารบแล้วก็ดันอาวุธกลุ่มก่ออาไลที่เรียกว่าไอซิสนะฮะไม่ใช่ก่อเหตุเฉพาะในซีเรียอย่างเดียวก็กระจายก่อเหตุไปทั่วที่ไหนในตะวันออกกลางสหรัฐอเมริกาได้อะไรได้ประโยชน์จากการขายอาวุธให้ฝั่งของทั้งซาอุดิอาระเบียซึ่งเป็นรัฐบาลซึ่งถูกไอซิสทำการต่อต้านนะครับแล้วก็ประเทศรอบๆข้างที่เกรงว่าจะเกิดสงครามเกิดขึ้นก็ได้ขายอาวุธด้วยขณะเดียวกันรัสเซียก็เข้ามาสนับสนุนฝั่งของซีเรียนะครับคืออัสซัดนะครับเหตุการณ์แบบนั้นนะครับเกิดขึ้นมาแล้วในหลายประเทศถ้าพูดถึงในประเทศไทยพูดถึงในประเทศข้างบ้านเราก็คือประเทศพม่าประเทศพม่าก็กำลังเผชิญเหตุการณ์ดังกล่าวดูจงเป็นที่มาของการต่อสู้กันระหว่างกลุ่มมุสลิมโรฮิงญานะครับแล้วก็กลุ่มกะเหรี่ยงพุทธเป็นที่มาของทหารนะครับพม่าทำการกวาดล้างกลุ่มมุสลิมโรฮิงญาขับไล่ออกจากรัฐยะไข่ไปที่บังกลาเทศนะครับก็มีสหรัฐอเมริกากับอังกฤษให้การสนับสนุนหลักนี้เรียกว่าแบ่งแยกและปกครองในประเทศไทยเราคงได้เห็นคำพูดวาจาภาษาหลักฐานชัดขึ้นนะครับว่ามีกลุ่มคนนะครับที่ได้รับสนับสนุนนะฮะไม่ว่าจะเป็นจากสภาคองเกรสไม่ว่าจะเป็นกองทุนองค์กรเอกชนนะครับที่รับงบประมาณมาจากพ่อมดทางการเงินนะครับที่เอาเงินผ่านสภาคองเกรสนะฮะมีการลงมติรับมาและเป็นคนคุมเสร็จเอาเงินมาแจกเพื่อเรียกร้องเรื่องของประชาธิปไตยนะไม่ว่าจะเป็นการทำสื่อไม่ว่าจะเป็นทำเรื่องกฎหมายไม่ว่าจะเป็นองค์การต่อต้านนะครับประเทศเพื่อนบ้านแต่ในระยะที่ผ่านมาการปะทะกันในสภาผู้แทนราษฎรของสหรัฐอเมริกามีคนตายไปถึง5คนนะครับถูกจับไป55คนองค์กรเหล่านี้ไม่มีการเคลื่อนไหวใดๆทั้งสิ้นในการโจมตีสหรัฐอเมริกาเลยนะครับ Human Rights Watch Anti List ไม่มีการเคลื่อนไหวใดๆเราเห็นชัดเจนเลยว่าขบวนการเหล่านี้เขาเกี่ยวข้องกับสหรัฐอเมริกาชัดเจนแต่ถ้าเป็นประเทศอื่นนะครับที่ไม่ใช่พวกของเขาเขาก็จะทำการโจมตีอย่างหนักนะครับใช้คำพูดวาจาภาษาออกแถลงการและตั้งผู้แทนในประเทศต่างๆนะครับเขาเรียกว่าสายลับเข้าทำการแทรกแซงกิจการภายในแบ่งแยกกดดันนะประเทศเหล่านั้นให้ปฏิบัติตามเงื่อนไขที่ฝั่งตนเองต้องการนะครับสิ่งเหล่านี้กำลังเกิดขึ้นฮะทำไมเกิดขึ้นกับประเทศไทยในระหว่างนี้การต่อสู้ทางการเมืองต้องได้รับการสนับสนุนจากปัจจัยภายนอกสังเกตทุกครั้งจะมีการไปร้องเรียนยัง UN สังเกตทุกครั้งนะครับจะไปขอความร่วมมือนะครับขอลี้ภัยจากองค์กรผู้ลี้ภัยแห่งสหประชาชาตินะครับจะเกี่ยวข้องกับองค์กรเหล่านี้ขึ้นมานะครับเพราะเป็นองค์กรที่ได้รับการสนับสนุนในการแบ่งแยกประเทศโดยอ้างสิทธิมนุษยชนนะครับเหตุการณ์อย่างนี้เกิดขึ้นมากนะครับหลังจากที่อะไรนะครับในเชิงยุทธศาสตร์ทางการเมืองแล้วนะครับหลังจากที่มีการในฝั่งของไทยในฝั่งของเอเชียเนี่ยตะวันตกใช้หลักที่เรียกว่าถอยทางยุทธศาสตร์แล้วก็รุกทางยุทธวิธีนะครับหลักถอยทางยุทธศาสตร์คือจากเดิมล่านิคมนะครับถอยกำลังทหารออกให้หมดนะครับลุกทางยุทธวิธีคือให้คนภายในประเทศนั้นลบกันเองสนับสนุนให้คนภายในประเทศนั้นไม่ว่าจะเป็น NGO ไม่ว่าจะเป็นกองกำลังติดอาวุธไม่ว่าจะเป็นฝ่ายการเมืองเนี่ยรบกันเองพอรบกันเองเสร็จสิ่งที่เขาจับเข้าไปทำการเจรจาก็คืออ้างว่าจะเป็นคนกลางในการเจรจาสังเกตว่าประเทศเหล่านี้จะให้ที่พักพิงต่อผู้ก่อการร้ายจะให้ที่พักพิงแก่ผู้ก่อการและเป็นปฏิปักษ์ต่อประเทศนั้นๆอยู่เสมอถ้าเราสังเกตให้ดีนะครับประเทศมหาอำนาจเหล่านี้และเขาก็จะอ้างว่าเป็นคนกลางในการเข้ามาทำการเจรจาต่อรองทุกครั้งนะครับแต่การเจรจาต่อรองไม่มีของฟรีนะฮะไม่มีของฟรีในโลกเช่นเกาหลีเหนือกับเกาหลีใต้ทะเลาะกันเขาก็บอกเขาจะเป็นคนกลางในการเจรจามาต่อรองแต่มีเงื่อนไขนะเกาหลีใต้
จะต้องจ่ายเงินสนับสนุนสหรัฐอเมริกามูลค่าสูงลิ่วเลยต่อปีนะฮะไม่มีของฟรีในโลกนะครับและต้องซื้ออาวุธเขาด้วยนะครับในซีเรียก็เหมือนกันในอัฟกานิสถานก็เหมือนกันหลักการเดียวกันในประเทศไทยมันกำลังเข้าสู่กระบวนการการก่อตัวทางการเมืองและมีนักการเมืองและพรรคการเมืองนักการเมืองคืออะไรคือกลุ่มที่ต่อต้านรัฐบาลก่อต้านสถาบันกษัตริย์ในประเทศไทยเป็นลักษณะอย่างนั้นในต่างประเทศเหมือนกันคือต่อต้านประมุขของรัฐคืออัสซาดนะครับในซีเรียเหตุการณ์แบบนี้เกิดทั่วโลกนะครับมหาอำนาจจะใช้วิธีนี้ในการแทรกแซงกิจการภายในนอกจากนี้นะครับเขายังทำเรื่องอาณาเขตนะครับการทำอาณาเขตทำอย่างไรนะครับพอถอยทางยุทธศาสตร์รุกทางยุทธวิธีปุ๊บแบ่งแยกให้คนแตกแยกกันเขาเรียกแบ่งแยกและปกครองนะครับบางคนก็ไปเรียกว่าทฤษฎีสมคบคิดนะส่วนใหญ่ติดปากกับทฤษฎีสมคบคิดผมก็ไปดูมันทำง่ายอย่างนั้นนะจริงๆไม่ใช่เชิงยุทธศาสตร์ทางการเมืองเขาเรียกว่าแบ่งแยกและปกครองจากนั้นเขาวางเส้นพรมแดนพม่าลาวเขมรนะครับแล้วเขียนแผนที่ใหม่ให้เกิดการทับซ้อนกันก็เป็นที่มาของพื้นที่ทับซ้อนเพื่ออะไรให้เกิดความขัดแย้งกันให้ประเทศต่างๆในเอเชียไม่เกิดไม่สามารถที่จะรวมกันเป็นหนึ่งเป็นเดียวได้อินเดียกับรัสเซียก็เกิดการปะทะขัดแย้งกันไม่สามารถเป็นหนึ่งเป็นเดียวได้นะครับในไทยเขาถอยทางยุทธศาสตร์แล้วเขารุกทางยุทธวิธีเสร็จนะครับเขาเขียนแผนที่เขาแบ่งแยกคนก็เป็นที่มาของ3จังหวัดชายแดนภาคใต้เป็นที่มาความขัดแย้งเรื่องเขาบริหารต่อก่อนหน้านั้นก็เป็นพื้นที่ความขัดแย้งกับพม่านะอ้างพื้นที่ทับซ้อนแต่ไทยกับพม่าสามารถตกลงกันได้นะครับเขมรนะเรื่องเขาบริหารต่อมาไทยกับเขมรก็ตกลงกันได้เรื่องเขาบริหารจนกระทั่งมีการฟ้องร้องต่อศาลโลกถึงสองครั้งนะครับเรื่องของชายแดนไทยมาเลเซียไม่มีปัญหาแต่ปรากฏว่าก็มีการเรียกร้องข้ามมาว่ารัฐปัตตานีเนี่ยจะต้องเป็นรัฐอิสระจะต้องไปขึ้นกับมาเลเซียนะสิ่งเหล่านี้เขาเรียกว่าถอยทางยุทธศาสตร์แล้วรุกทางยุทธวิธีซึ่งมหาอำนาจต้องการอะไร1ต้องการขายอาวุธ2ต้องการทรัพยากรธรรมชาติเราจึงได้เห็นว่าสหรัฐอเมริกานะครับได้รับสัมปทานน้ำมันนะออสเตรเลียได้รับสัมปทานเหมืองทองในประเทศไทยสังเกตไหมถ้าเราสังเกตจะรู้เลยว่าเขาใช้กลยุทธ์การต่อรองแบบนี้ในช่วงไหนในช่วงที่ประเทศไทยอ่อนแออ่อนแอตั้งแต่ไหนไปต้นมาหลังจากเปลี่ยนแปลงการปกครอง24มิถุนายน2475เป็นต้นมาตั้งแต่สมัยรัชกาลที่7และก็มีการต่อรองขณะนี้ในสมัยรัชกาลที่8ในขณะที่คณะราษฎรเข้าทำการยึดอำนาจนะเป็นคณะปฏิวัติอยู่เนี่ยเขาก็ใช้จังหวะเนี่ยเป็นคณะปฏิวัติโจมตีคณะราษฎรนะจงราษฎรต้องยอมนะครับไม่ว่าจะเป็นเหมืองทองไม่ว่าจะเป็นน้ำมันนะครับไม่ว่าจะเป็นพื้นที่ใดๆที่เขาได้รับผลประโยชน์เขาจะมาเรียกร้องผลประโยชน์นะครับสิ่งเหล่านี้เขาเรียกว่าแบ่งแยกและปกครองนะครับถ้าเรารู้การเมืองเนี่ยยุทธศาสตร์การเมืองการปกครองเป็นส่วนสำคัญต้องรู้ให้ลึกฝรั่งที่เขาพูดเนี่ยเขาพูดเชียงปรากฏการณ์นะครับไปเห็นเปรียบเทียบกับต่างประเทศถูกไหมก็ถูกนะครับแต่มันมีหลักของมันในการก่อถ้าเราจับหลักให้ปุ๊บเราจะรู้ว่าอ๋อมีหน้าเกิดแบบนี้ขึ้นนะครับเป็นคนไทยนะฮะต้องรู้เท่าทันทางการเมืองไม่ใช่รู้แค่ตามองเห็นต้องมองให้ลึกไปกว่าตาเนื้อขอบคุณที่บอกต่อขอบคุณที่แชร์ต่อขอบคุณที่เล่าต่อขอบคุณที่ร่วมสนับสนุนสถานีขอบคุณที่ร่วมกันทำความดีเพื่อความดีผมเทิดศักดิ์เจียมกิจวัฒนาสวัสดีครับอย่าลืมกด Subscribe และกดกระดิ่งด้วยนะคะ ความรักด้วยไออุ่นที่เกิดจากการ